ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. މި ގުލްޝަނުގާ މިހެން ހިނިތުންވަމޭ ދުވަހަކު ބަދަލު ނުމެވާ، މިލުން ނުމެވާނެ ތިމަލަށްވީ ވެވޭ ޤުރުބާނެކޭ ދީގެން މިޒާޖު މިހެން ބަދަލުވެއްޖެ ތި ފަރި ނާޒުކު ވެލޯބީގާ. ހިތާ ރޫހުން އަސަރު ކުރަނީ ޚިޔާލު މިހެން ވެވޭތީއޭ. ހިތާ ރޫހުން އަސަރު ކުރަނީ ޚިޔާލު މިހެން ވެވޭތީއޭ. ހިތާ ރޫހުން. މިހެން ތަޤްދީރުގާ ވީމާ، މިހެން ތަޤްދީރުގާ ވީމާ، މިގޮތް ތަދުބީރު ވެވުނީމާ، ނިކަން އުފަލުން މިހެން ހުއްޓާ، ބަދަލު ވެވުމުން އެދޭ މި އުފާ ހިތާމައިން ހަލާކުވެ ގޮސް، ހިތާމައިން ހަލާކުވެ ގޮސް ނިމޭނީއޭ. މި ހަނދުމައިގާ. ތެންކް ޔޫ. އިޝާން. އިޝާންގެ ޕާސަނާލިޓީ ވަރަށް ބޮޑަށް އެބަ ފެނިގެން ދޭ ތި ލަވައިން. ޕާސަނާލިޓީ އިން ދަ ސެންސް މިބުނީ އިޝާންގެ އަމިއްލަ ވަންތަކަން ވަރަށް ބޮޑަށް ދައްކައިދޭ. އެކަމް މުޅި ލަވަ އެއްކޮށް ވަރަށް ސްޓަކާޓޯކޮށް ތި ދަނީ ދޯ. ޓަކް، ޓަކް، ޓަކް. މާ ބައިވަރު މޯމަންޓްތައް އައިމަސް އޭގެ ސަންނަން ޖެހޭނެ ޖަޖުންނަށް ފާހަގަކޮށްލެވޭ، ޕޮއިންޓް އައުޓް ކޮށްލެވޭ، މިވެނި މިވެނި ތަންތަކެއް ވަރަށް ސަޅިއޭ ސްޓަކާޓޯ ވީމަ. އެކަމް މާ ގިނަ ވީމަ ކަންނޭނގެ ކޮން ތަންކޮޅެއްކަން ދައްކާނީކީ ދޯ. އިނގިއްޖެ ދޯ ބުނި އެއްޗެއް. ދެން ވަރަށް ރީތި ކަޑި ފެއްޓުން އިރު އިންޓަލޫޑެއްހެން މިހެން ވޭރިއޭޝަނެއް ގެނެސް ދެން އޮރިޖިނަލް އެތި ކީމެއްނު. އެތަންކޮޅު ކިޔާލަދީ. ވަރަށް ރީތި އެތަންކޮޅު. ދެވަނަ ކަޑި ދޯ؟ އާ، ދެވަނަ ކަޑި. މިހެން ތަޤްދީރުގާ ވީމާ، މިހެން ތަޤްދީރުގާ. ޔެސް. ކްރިއޭޓިވް ވަރަށް ރީތި އެހެންވީމަސް. ތެންކް ޔޫ، އިޝާން. ވަރަށް ސަޅި. ވަރަށް ރީތި. ތެންކް ޔޫ. ހަލޯ، ސަޅި މީހާ. ނުހީވޭތޯ ބަލާއިރު ތި ހެއްވަނީ. އަބަދު ސްމައިލްއޭ ބުނާ ތި ނުހީ. ސަޅި މީހެކޭ ތި ހަމަ. މިހާރު ހަރުލައިފި ދޯ އެ. އިޝާން. ޔެސް. ދެ އިޝާންގެ ސްޓައިލްގަ ހަމަ ތަފާތު ތީތި އިނގޭ ތި ހުށަހެޅުން. ބިއުޓިފުލް. ތެންކް ޔޫ. ތެންކް ޔޫ. ހަމަގައިމުވެސް ހުރިހާ ކޮންޓެސްޓެންޓުން ތެރެއިން އެންމެ ހަމްދީބެގެ ހެޔާޔާ ކިރިޔާވެސް ވައްތަރީ އިޝާންގެ ހެޔާ އިނގޭ. ދޯ؟ ސައިޑަކަށް އިންނާނެ. އެކަމް ވަރަށް ތިކް ވާނެ ދޯ ހަމްދީބެގެ ހެޔާ ވަރަށް ފާހަގަކުރެވޭ. އިސްތަށިގަނޑެއް އިންނަ މީހެއް ހަމްދީބެއަކީ. އިޝާންގެ ޕަރފޯމަންސްއާ ދޭތެރޭ ބުނާނީ، it was very smooth. ހަމަ އެވްރީ ބިޓް އެންޖޯއި ކުރިން. ވަރަށް ރީތި ކީލޭ. އައްމަޑޭ ފާހަގަކޮށްލީ މިހެން ތަޤްދީރުގަ އެތަންކޮޅު. ދެން އެތަންކޮޅު އެކަންޏެއް ނޫން، އެއްކަލަ ހުރިހާ އިމްޕްރޮވައިޒޭޝަނެއް ހަމަ ލަވައިގެ ސްޓޯރީއާ ވަރަށް ގުޅޭ. ދެން އިޝާން ޑިލިވަރ ކޮށްދިން ދެން ހަމަ ވަރަށް ފުރިހަމައޭ ބުނާނެ. I'm really happy for your work. Thank you for that. Thank you. Best of luck. Keep it up, އިނގޭ.